今年2010年呢，是曹禺先生的100周年的诞辰，所以伲埃个一次呢，应该讲评弹搿类型中篇这样的一个形式，应该讲是第一档。 辣浪上个世纪的20年代，天津有一幢大别墅，主人姓周，叫周朴园，今年55岁，气宇轩昂。 伊个太太叫繁漪，文静而漂亮，比周朴园要年轻20岁，伊笃有两个儿子。 一个叫周萍，今年28岁。 一个叫周冲，今年17岁。 一个东吴大学已经毕业。 一个还辣读中学。 大儿子周萍勿是繁漪所生。 小儿子周冲倒是繁漪个亲生。 哦哟，两个小囡孝顺斯文，真是为人见人爱。 搿个一家四口，如果拍一张合家欢，照片个上头可以写实梗一句闲话：最圆满、最有秩序个家庭。 中篇评弹《雷雨》，伊是力求拿曹禺先生原著里向的一种精神，原著里伊对人物的一种解读、刻画，尤其是曹禺先生辣辣《雷雨》个序里向所写着的搿个一系列人物，伊心目当中《雷雨》搿个一些人物。 第一回书我们是有一段是闪回，其实我们书台上这个也是从来没有的，这次是我们第一次新的尝试，就是周萍跟繁漪两个人回忆以前3年之前怎么会去越雷池，怎么会两人会水乳交融走到了一起。那么我们这里呢，因为话剧里面有一把团扇是他们的道具，但是我们呢，在这把团扇上呢，就做了很大的文章。我们就安排这把团扇是周萍送给繁漪的，而在这把团扇上，那个繁漪作画，周萍填词，他们的合作的一把团扇，所以繁漪是非常喜欢的，一直手不离扇的。最近我感到你有点不一样，好几次都在回避我。 做你的繁漪啊，倷实梗聪明的人，哪会勿懂？我要跳出搿个是非圈。当然我也想过，带倷繁漪跳出搿个牢笼，但是我周萍，我离开仔周朴园搿个三个字，我算啥？我呒经济，呒事业，我踏到社会浪寸步难行，所以我对爷除脱仔服从，还是服从。我辣浪回避。 最近我一直没有见你，我想你很明白。 我明白。萍，坐。 哦，不，我很好。注意，倷讲闲话辰光越短越好，越短越好，勿想坐下来。你坐吧。 哎，坐下来个当口，好像一个勿当心，搿把扇子啪跌到地浪。 下意识，一看么把扇子，砰，拾起来，对扇面浪向一看，唰，倒是搿张面孔涨得血血红。 其实搿个一把扇子是有意跌下去的，倷个反应，繁漪看得清清爽爽。萍，这把扇子，你不会忘吧？ 哪会得忘记？因为我搭倷之间搿段情，就是从搿把扇子浪向开始。3年前，我大学毕业回到天津，特为买仔一把团扇送拨倷作为见面礼。我当时记得，还辣该只客厅，我记得俚身浪向还是着个件湖绿颜色个旗袍。接下来拿把团扇搭接过去，望准胸口头一跃，对准仔我微微一笑。漂亮啊，漂漂亮得了赛过像一幅油画啊！ 搿个一把团扇是绢丝个扇面象牙个柄，我顶顶欢喜俚个是一把素面扇，留拨倷一个空间，所以我一径辣浪想，扇面浪向应该画点啥呢？ 后来记得夜到矿浪去了，我就留了屋里处理点公司里向个事。 实梗一来，我几乎搭俚是朝夕相处。就辣搿个一只小客厅里向，伲经常辣浪一道谈历史，谈文学，谈诗词，谈艺术。周斌搿个人刚刚大学毕业，思路活跃，感情丰富，我搭俚几乎是无话不谈。 有一次，北昆永清社到天津来演出，地点辣辣广东会馆，昆曲名伶韩世昌、白云生送得来两张戏票，是请周老爷搭太太一道来赏光。哎呀，我说家父勿辣屋里，就请大少爷陪仔太太一道来，拨伲个面子吧。 接着搿个一份邀请，我是欣喜若狂，因为我辣辣无锡老家个辰光，就迷上仔昆曲，《游园惊梦》是我顶顶欢喜个一出戏。搿日子哒，我打扮梳洗，下楼上马车，就关照拿牛皮个车棚拉下来。 哗，车棚一响，您不觉得可惜吗？ 可惜什么？ 您应该看看外面的世界，打扮得这样漂亮，又是难得出来透透气的，还要把自己裹得严严实实，岂不是可惜吗？ 我虽然觉着俚闲话当中有闲话，但是禁勿住，还是点头答应 仔。啪！跳到马车浪向，马夫手里向抢过马鞭子，啪！ 搿个一路浪向是风光无限，引来是无数个赞美，搭仔嫉妒个目光。我心里想，搿种舒畅，搿种感觉，从来朆有过个。 到广东会馆进包厢坐定，台浪向箫笛声起，门帘哈啦一掀。 咦，今朝勿是游园惊梦，哪出来个老寿星呢？ 哎，叫啥搿个老寿星笑嘻嘻，手里向捧仔寿桃，哈哈哈！恭祝周夫人福如东海，寿比南山。全场个目光盯牢仔包厢里向，煞辣浪看。 我简直不知所措，回过头来对准周斌辣浪望，哪桩事体介？ Happy birthday！ 我心里向一热，眼泪水就要落下来。我嫁到周家十几年来，还是第一次有人为我做实梗特别个生日，我心里向说勿出个感动搭仔温馨。 台浪向正戏开场，搿个两个角色演得栩栩如生，入木三分。 我看得实在是感慨万千。回到屋里向，我就辣俚送拨我搿把团扇浪向画仔一个杜丽娘，请俚来搭我题两句诗。 扇面浪向个杜丽娘，画得叫亭亭玉立，辣浪顾影自叹，繁漪真是个才女。我好像从搿幅仕女图浪向看出仔俚个内心世界，略加思索，一笔落去，四个字： 寻寻觅觅。哦哟，写得好，好就好了含蓄，对啊。杜丽娘看似辣浪赏牡丹，其实俚勿就是辣寻寻觅觅，寻觅自家个知己嘛。 冷冷清清。 哦，原来写个是宋朝女诗人李清照《声声慢》当中的名句。不过搿个一句有点勿大贴切，因为杜丽娘虽然思春，但是俚并勿冷清啊。那周斌为点啥要用搿个一句词来配搿幅画呢？ 我看出仔俚个疑问，但是并勿解释，一笔落去也是四个字：凄凄惨惨。 哦，搿个一刻我完全明白哉。原来辣辣周斌个眼睛里向，我就是画浪向个杜丽娘。对呀，我繁漪勿就是一径辣寻寻觅觅嘛。我嫁到周家十几年来，我尝尽仔冷冷清清个滋味，我无时无刻勿感觉到凄凄惨看。 小婉，再有两个字，切，切。 滴，笃，两滴眼泪滴到团扇浪。 我浑身发僵，既勿敢开口问，也勿敢回头去看，一时头浪勿晓得哪哼去安慰俚哉。 我万万勿想着，小自家7岁个周萍，竟然看透仔我个心。从搿个一刻开始，我忘记脱周萍个身份，搭仔年龄，我拿俚视作知己。 突然之间，我调过身去，哈啦，拿俚拉入怀中。我拿自家对俚个冲动、爱慕、同情，统统推到仔俚个门前。所以说啊，两家头成就仔一个勿该成就个孽缘。 这一段回忆，引起了很大的反响。到北京啊，到大学里面啊，到天津演出，还有到台湾呢，都对这一段的话说我们，就是改得好。 因为曹禺搿个原著当中呢是没个，但是呢肯定也觉得蛮新鲜，因为搿个一部分啦，我伲搿个作家啦、创作个人员啦，写得蛮精彩。 那么观众们也特别的喜欢听，就是话剧里面没有的东西，而我们评弹里面把它挖掘出来的那些新的那个创作的故事。 萍。 搿个一声萍，赛过拿周萍梦头里向喊醒哉，要紧拿把扇子去还拨俚。 这把扇子，您还留着它干嘛？您 烧了吧。 不，这把扇子是我的生命，我要把它永远永远地留着。我是脱水荷花心亦苦。你是阳关清水来滋润我。一曲惊动梦花魂，声声美似钟这为了我。你关心我，爱护我，明白我，抚慰我。使我一念之烦心复苏。 繁漪呀，一念之差，你休提起，我是恨当初，悔当初，年少轻狂太糊涂。 开宫哪有回头箭？从不悔当初。既然你救了我，岂能够抛撇我？离开你，复活的荷花也将枯。 我是朝朝是这上是个愧疚深深，对不起，从弟与家父。 你最最对不起的那个人，是你曾经养育过的慈母。 您疯了！ 你欠他今生今世一笔债，你不能见了新世界，就将他孤孤单单是弃中途。 昔人是有因无故，难道你非已没有死啊过？你怎能够得得别人责怪我？况且周家素来重体面，有情人何必动干戈？ 第一次听你说体面，告诉你周家背后罪恶多，告诉你，你是一个私生子。 你休要胡言乱语来颠倒。 是你爹爹最最他告诉我。 繁漪啊，我劝你高抬贵手来宽恕，从今后你走你的道，我走我的路，我们各行其道奔前途。 我是什么路？是母亲的路，还是情夫的路？你究竟要我走哪条路？一个女人不能够受两代的欺负。 从来是得放手是手放手。又爱大声去。 是真。辣浪商讨剧本个辰光呢，也是应该是别开生面，就是拿周萍去望四凤个搿个一短短个话剧当中短短个一段戏呢，伲拉长成功，近于40分钟这样一回书。那么搿个里向充分来表示搿个周萍，伊是种哪种痛苦，伊要想回转来，要想从四凤个身浪向重新寻找到自我啊。 所以说周萍伊决定到矿浪去，伊顶担心个就是四凤。万一拨倷听见啥个闲话，倷会得哪能想？倷会得哪能做？四凤啊，四凤，倷勿能变啊！啥体？倷个天真，倷个纯洁，是一味药，是一味可以让我周萍重新做人个药，倷勿能变啊！搿个里向是一定有问题。好吧，不开就不开了。只是我有些话要想和你说，不知道你要不要听呢？ 搿四凤哪舍得倷走哦？大少爷讲有闲话要说，搿转念头见么勿能见，听，总好听听个咯。大少爷，您有什么话您说，我听着呢。 凤。 范喜只觉得脑子里嗡。 一声凤，我的爱。 怪勿得，谁叫你死脑杀手，你都听那花是舌头花个呀。 我有满腹话儿要与你谈。 一声凤，是不来，花在香，永远像梦是用心来。 四凤啊，你我只不相离真切，倏尔你情深与我好几倍。我爱你一来无疑，心口一，我爱你小鸟依人，时时随。 你对我四凤也相负真悲，这点点恩情我记胸怀。 你太执着，我心就亏。 只想爱后一亏。 因为我不是你心中的君子来。你别以为我什么都好，其实大少爷是一个有罪的罪人呐。 四凤虽然讲朆读过书，但是搿句闲话个分量俚听得出。不，大少爷，您怎么会是罪人呢？别叹气，大少爷，您说我听着呢。 难受。 像四凤讲起来，属于比较年纪轻、比较纯洁，有交关心思，搿个勿应该拿评弹传统搿种非常老派个闲话去表现的。所以呢，有交关物事，搿个应该从借鉴点搿个人家朗诵啊，包括有搿种影视方面的表演啊，应该借鉴一点。 我只要拿大少爷真心欢喜我四凤，我已经心满意足。我四凤有啥个资格追究倷个过去呢？大少爷，您别说了。 不，我要说。 不，您别说。 不，你让我说。 不，大少爷，过去的就让它过去，以往的一切，我都不计较的。 搿个闲话懂个，我个事体四凤伊晓得个。葛么四凤既然伊晓得，伊啥体勿问呢？懂了，懂，是因为欢喜自家，所以姑娘辣辣背后头宽容自家，理解自家。真是理解万岁。倷越是实梗，我越是要搭倷讲，我越是要告诉倷。凤， 大少爷。 你是不知道，自从和这个女子有了交往以后，我真是生不如死。有些话我说出来，我不知道你相信不相信呢。 信，信，大少爷，您的话我都相信。 相信？哼，倷宁可相信世界上有鬼，还不能相信周萍搿张嘴。 凤，你是不知道，自从和这个女子，你让我怎么说呢？我是每天晚上我都要做梦。 哦，每日夜里做梦都会想着我了。 每个都是噩梦。我合上双眼，噩梦纷纷至，难得有几次道理这段段，但又是这一种仙人来使我学。他们说三世积德空生欢，于是这结家父上边手中子，打得我遍体鳞伤血斑斑。于是这忽见生我泪如雨。他在那黄土垄中哭。所以这不是爱，这也不是情，这是债，是孽，是一生都还不清的债。我几次三番我想死。 不，大少爷。 但是我后来我勿死，倷阿晓得为啥勿死？ 为什么？ 就是因为倷。 就是因为倷。 是的，拨我勾杀的。 你是山间吹来的风，凉飕飕直胸怀，不觉心中已少阴霾。你多体贴好意味，像天使将我双手搀，我只觉我的头颅又抬起来，我的凤啊，只要此生能与你四凤伴，永生永世我与你两相随。四凤，你要相信我，原谅我当年的一念之差。我明天就走了，但是我的心会留在这儿。我总有一天会把你堂堂正正地领进周家。你要相信我，你可一定要相信我。 外头个雨越落越大，搿个一番闲话了，繁漪是断断续续听得相当个吃力，但是大概个意思俚听懂了，一个字，悔。俚懊恼，懊恼自家所做个一切，俚觉得对勿起所有个人了，包括俚自家。但是周萍啊，倷最最对勿起个人，倷却只字勿提。倷也想想我呢，啊？倷么一走了之，拿我关了搿个闷得杀人个周公馆里，倷也让我活里里煞啊？口口声声要想摆脱乱伦个痛苦，实际浪向倷就是为一个男人喜新厌旧个本性辣浪寻借口。葛么我倒要看看四凤听完俚搿番说话，会得有啥个反应呢？ 四凤真个感动。大少爷讲要堂堂正正讨我进门。虽然搿句闲话曾经讲过几转，但是今朝听了耳朵管里，最最扎实。大少爷讲俚是个罪人，一个人犯仔错误，敢承认自家有罪，搿个要有几化大个勇气。所以我反而觉着，倷大少爷是天底下最最好个好人。想到哀搭娘门前多人罚罪全部忘记脱，窗闩一拔，搿扇窗望准外头，砰！ 我，哎呀，倷哪开得落个呢，四凤啊？换仔我，今朝死也勿开了，倷个气量能个大呢？哎，说是繁漪啊，女人个爱有两种，一种是拿对方紧紧抓辣手里死都勿放，还有一种呢，是以宽容个心，让对方过得更加舒畅，更加幸福。倷属于前者，那四凤就属于后者。 周萍看见窗开，激动啊！手浪窗板浪向啪一打，啪，跳到里向。 大少爷， 四凤， 萍。 放！搿说书就是搿点勿杀脱了，倷想，勿扎劲啊！没办法，只好嘴巴里向闹嘛，两个人紧紧相拥，像这样。 窗户开得直当当，繁漪跟过来，立辣窗跟首么，望到里向去清清爽爽。搿歇辰光，繁漪搿张面孔啊，叫白里泛青么，青里泛红。 第二回我演的这个繁漪是亲眼看到周萍和四凤已经拥抱在一起，那个时候，就是非常受刺激的，是一个已经几乎要疯狂了的繁漪。所以我第二回的唱段比较激昂，是用王月香调来唱的，所以唱到最后节奏非常的快，表现出她此时心里的一种愤怒啊，一种绝望啊，哪怕就是粉身碎骨，我也要拼到底。 倷去想现在辰光个繁漪啊，真正赛过像泥塑木雕像法，立辣个雨地里向一动勿动。大雨倾盆来落隆，刮风霹雳天地。浑身冰凉心出的都红涌涌，都红涌涌，手心胸。他那里是心么么紧相拥，我这里急促促泪涌涌，真是冰河天地分两松。他们一时手穿两相顾，却非谁能走心相通，各张相逢。他们情更能浓。开了梦，愿苍天龙神配不公。他命你心谁去，迷离相思梦，顾不得月月两家步匆匆，只为一头相思画心难中。第三回书，我的繁漪一上去的话，就是那时候的繁漪已经是自尊已经没有了。其实，繁漪的高傲是非常突出的，她的那种秉性的那种自信，这种孤傲的那种性格，但是在最后一回书当中，把她荡然，在求平的当中荡然无存了。 刚刚四凤屋里向搿一扇窗哪会得打勿开？难啊，是难。繁漪，繁漪，难搿份情，我理解。但是倷个情太自私，太怕人了。倷方才啊，分明倷是要我死啊！所以四凤呢，俚就辣辣我周萍最最迷茫的辰光，俚打开了搿一扇窗，而是现在辰光，我再回转去，我会像人个啦。繁漪。 萍。 站在你面前的周萍，不是3年前的周萍。他不会，他绝不会带一个母亲私奔。 不，不，不，我不是你的母亲，我也不是周朴园的妻子。 是的。 这是你亲口说的。 是，是我说的。你可以不是周朴园的妻子，可我是他的儿子。我走到天边，我依然是他的儿子。你懂，你什么都懂。你知道，我真想说一句心里话。 什么？ 我恨不得你去死。 繁漪，到现在辰光，真个绝望哉，彻彻底底个绝望哉。一个绝望个女人是非常非常可怕个。辣辣俚胸口头有一盆火烧仔起来。好，请你等一等。 而且说了很绝情的一句话：“我恨不得你死。”那时候的繁漪是绝望了，彻底的绝望了。然后他的绝望就是跟他的雷雨般的那种性格结合在一起，然后就组成一段我们最后的戏的高潮，也就是我们话剧里面没有的，我们杜撰出来的。然后就是繁漪对三个男人，她生命中最主要的三个男人的三段唱，一个是周朴园，一个是周萍，一个是周冲。 那么周朴园的表达还是短短的一些些个辰光，要拿周朴园搿个内心啊，搿个痛苦啊，周朴园也有伊个痛苦，伊万万是勿想到自家苦心经营的家庭，居然会得实梗一群人辣浪背后头辣浪弄事体，所以很勿理解，也是非常痛苦的，抓紧搿一个机会。所以我的搿个辰光说书啊，我啊，就是讲有一点那个张狂的搿个一个味道，是个非常愤怒的搿个味道。但前头一个周萍引起了蛮大的反差。 别奇怪，也别生气。今天我什么都会告诉你的。母子相离，岁岁年。一夜恩情深切，你 像繁漪拿辣手个，当仔实梗许多人的面讲搿句闲话，对么手抖得实梗种样子，倷叫我搿生意哪能谈法子呢？ 你要问我繁漪有什么冤屈，我向来从不挑针线，忙也不过吊丝线，今日月日每一天。可有啊，我繁漪非是你笼中鸟，她乃是渴求爱恋一红颜。多少年我拾索飞鸟忆望月，多少年不双人陪我独自眠。谁知家你是骄阳，我是阴阳光，一动影儿披在指甲，这里的窗儿不曾开，那里的家具不许提在指甲，一举一动心不从，一言一行也是礼，说是为非不提的，你是说我风光，说我的，我做人还有啥尊严？错了，错了，都错了。我进错了门，你说错了意，这是八年来我是受尽。爱大莫过于心意，这件事给说出来，可是我没勇气。但我今天，我什么都不怕了。萍。 周萍辣浪寻，啥地方有个地洞让我钻一钻。 你别害怕，繁漪还是以前的繁漪，她喜欢听你说话，喜欢听你念书。我就想听听你当年的曲。你说这家门外别有一重天，是画眉角当时里。听你说，我不是你的后母，是你的姐。听你说，希望父亲早日复还前。听你说，即使灭伦之罪，你也得罪。抬起你的头来看着我，再说一回当年信誓旦旦的肺腑言。你这虚情假意的胆小鬼，你害怕了，你后悔了，你没资格后悔，后悔的是繁漪，她为此情曾经的那几下，这海誓山盟枉对。天，拿搿个一把心爱个团扇嘣一嘣轰，化为灰烬。 周冲随便哪听勿下去，嘚儿，妈妈，求求你，你别说了，你别说了。这一声妈妈，心事家。泪已糊涂，竟看不清，冲儿在哪里？妈妈，儿是天使娘是鬼，我害得你一体乌云压心地，我害得你苦短人生步履艰，这一天阴影，家笼着你几十年。我不欠你父亲，不欠你兄，问心有愧，独欠你，对不起，冲儿，对不起，宠儿我也是让千万遍。只是面对娇儿口难言。 那接下来个搿个过程当中，伊对于搿个一部作品，还会得继续去细细地去打磨，去提高啊。争取呢，就是说，拿搿个经典真正能够比较完美个、比较全面个来展示拨拉听众。今年2010年呢，是曹禺先生100周年个诞辰，所以伲埃个一次呢，应该讲评弹搿类型中篇这样的一个形式，应该讲是第一档。 辣浪上个世纪个20年代，天津有幢大别墅，主人姓周，叫周朴园。今年55岁，妻于香港。 伊个太太叫繁漪，文静而漂亮，比周朴园要年轻20岁，伊独有两个儿子。 一个叫周萍，今年28岁。 一个叫周冲，今年17岁。 一个东吴大学已经毕业。 一个还辣读中学。 大儿子周萍勿是繁漪所生。 小儿子周冲倒是繁漪个亲生。 哦哟，两个小囡孝顺斯文，真所谓人见人爱。 搿个一家四口，如果拍一张合家欢，照片个上头可以写实梗一句闲话：最圆满、最有秩序个家庭。 中篇评弹《雷雨》，伊是力求拿曹禺先生原著里向个一种精神，原著里伊对人物个一种解读、刻画，尤其是曹禺先生辣辣《雷雨》个序里向所写着个搿个一系列人物，伊心目当中《雷雨》搿个一些人物。 第一回书我们是有一段是闪回，其实我们书台上这个也是从来没有的，这次是我们第一次新的尝试，就是周萍跟繁漪两个人回忆以前3年之前怎么会去越雷池，怎么会两人会水乳交融走到了一起。那么我们这里呢，因为话剧里面有一把团扇是他们的道具，但是我们呢，在这把团扇上呢，就做了很大的文章。我们就安排这把团扇是周萍送给繁漪的，而在这把团扇上，那个繁漪作画，周萍填词，他们的合作的一把团扇，所以繁漪是非常喜欢的，一直手不离扇的。 最近我感到你有点不一样，好几次都在回避我。 做你的繁漪啊，倷实梗聪明的人，哪会勿懂？我要跳出搿个是非圈。当然我也想过，带倷繁漪跳出该个牢笼，但是我周萍，我离开仔周朴园搿个三个字，我算啥？我没经济，没事业，我踏到社会浪寸步难行，所以我对爷除脱仔服从，还是服从。我辣辣回避。最近我一直没有见你，我想你很明白。 我明白。萍，坐。 哦，不，我很好。注意，你讲闲话辰光越短越好，越短越好，勿想坐下来。你坐吧。 哎，坐下来个当口，好像一个勿当心，搿把扇子啪跌到地浪。 下意识，一看么把扇子，砰，拾起来，对扇面浪向一看，唰，倒是搿张面孔涨得血血红。 其实搿个一把扇子是有意跌下去的，倷个反应，繁漪看得清清爽爽。萍，这把扇子，你不会忘吧？ 哪会得忘记？因为我搭倷之间搿段情，就是从搿把扇子浪向开始。3年前，我大学毕业回到天津，特为买仔一把团扇送拨倷作为见面礼。我当时记得，还辣该只客厅，我记得俚身浪向还是着个件湖绿颜色个旗袍。接下来拿把团扇搭接过去，望准胸口头一跃，对准仔我微微一笑。漂亮啊，漂亮得了，赛过像一幅油画啊！ 搿个一把团扇是绢丝个扇面，象牙个柄。我顶顶欢喜俚个是，是一把素面扇，留拨倷一个空间，所以我一直辣浪想，扇面浪向应该画点啥呢？ 后来记得爷到矿浪去了，我就留了屋里处理点公司里向个事。 实梗一来，我几乎搭俚是朝夕相处。就辣搿个一只小客厅里向，伲经常辣浪一道谈历史，谈文学，谈诗词，谈艺术。周萍搿个人刚刚大学毕业，思路活跃，感情丰富，我搭俚几乎是无话不谈。 有一次，北昆永清社到天津来演出，地点辣辣广东会馆，昆曲名伶韩世昌、白云生送得来两张戏票，是请周老爷搭太太一道来赏光。哎呀，我说家父勿辣屋里，就请大少爷陪仔太太一道来，拨伲个面子吧。 接着搿个一份邀请，我是欣喜若狂，因为我辣辣无锡老家个辰光，就迷上仔昆曲，《游园惊梦》是我顶顶欢喜个一出戏。搿日子哒，我打扮梳洗，下楼上马车，就关照拿牛皮个车棚拉下来。 哗，车棚一响，您不觉得可惜吗？ 可惜什么？ 您应该看看外面的世界，打扮得这样漂亮，又是难得出来透透气的，还要把自己裹得严严实实，岂不是可惜吗？ 我虽然觉着俚闲话当中有闲话，但是禁勿住还是点头答应仔。 啪，跳到马车浪向，马夫手里向抢过马鞭子，啪！ 啷啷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 啷。搿个一路浪向是风光无限，引来是无数个赞美，但是侪多个目光。我心里想，搿种舒畅，搿种感觉，从来朆有过个。 到广东会馆进包厢坐定，台浪向箫笛声起，门帘哈啦一掀。 咦，今朝勿是游园惊梦，哪出来个老寿星呢？ 哎，叫啥搿个老寿星笑嘻嘻，手里向捧仔寿桃，哈哈哈！恭祝周夫人福如东海，寿比南山。全场个目光盯牢仔包厢里向，煞辣浪看。 我简直不知所措，回过头来对准周萍辣浪望，哪桩事体介？ Happy birthday！ 我心里向一热，眼泪水就要落下来。我嫁到周家十几年来，还是第一次有人为我做实梗特别个生日，我心里向说勿出个感动搭仔温馨。 台浪向正戏开场，搿个两个角色演得栩栩如生，入木三分。 我看得实在是感慨万千。回到屋里向，我就辣俚送拨我搿把团扇浪向，画仔一个杜丽娘，请俚来搭我题两句诗。 扇面浪向个杜丽娘，画得叫亭亭玉立，辣浪顾影自叹，繁漪真是个才女。我好像从搿幅仕女图浪向看出仔俚个内心世界，略加思索，一笔落去，四个字： 寻寻觅觅。哦哟，写得好，好就好了含蓄，对呀。杜丽娘看似辣浪赏牡丹，其实俚勿就是辣寻寻觅觅，寻觅自家个知己嘛。 冷冷清清。 哦。在哪里？一个女人不能够受两代的欺负。 从来是得放手是手放手。又爱大声去， 是折磨， 是折磨。是折磨。辣浪商讨剧本个辰光呢，也是应该说是别开生面，就是拿周萍去望四凤个搿个一短短个话剧当中短短个一段戏呢，伲拉长成功，近于40分钟这样一回事。那么搿个里向充分来表示搿个周萍，伊是种哪种痛苦，伊要想回转来，要想从四凤个身浪向重新寻找到自我啊。 所以说周萍伊决定到矿浪去，伊顶担心个就是四凤。万一拨伊听见啥个闲话，倷会得哪能想？倷会得哪能做？四凤啊，四凤，倷勿能变啊！啥体？倷个天真，倷个纯洁，是一味药，是一味可以让我周萍重新做人个药，倷勿能变啊！搿个里向是一定有问题。好吧，不开就不开了。只是我有些话要想和你说，不知道你要不要听呢？ 搿四凤哪舍得倷走哦？大少爷讲有闲话要说，搿转念头见么勿能见，听，总好听听个咯。大少爷，您有什么话您说，我听着呢。 凤。 繁漪只觉着脑子里嗡。 一声凤，我的爱。 怪勿得，谁叫你死脑杀手，你都听那花是舌头花个呀。 我有满腹话儿要与你谈。 一声凤，是。我只不乡里真切。说儿你情深与我好几倍。我爱你也来无言心。 哦，原来写个是宋朝女诗人李清照《声声慢》当中的名句。不过搿个一句有点勿大贴切，因为杜丽娘虽然思春，但是伊并勿冷清啊。那周萍为点啥要用搿个一句词来配搿幅画呢？ 我看出仔伊个疑问，但是并勿解释，一笔落去也是四个字：凄凄楚楚。 哦，搿个一刻我完全明白哉。原来辣辣周萍个眼睛里向，我就是画浪向个杜丽娘。对呀，我繁姨勿就是一径辣寻寻觅觅嘛。我嫁到周家十几年来，我尝尽仔冷冷清清个滋味，我无时无刻勿感觉到凄凄楚楚。 小我再有两个字，切切。 滴笃，两滴眼泪滴到头浪。 我浑身发僵，既勿敢开口问，也勿敢回头去看，一时头浪勿晓得哪哼去安慰伊哉。 我万万勿想着，小自家7岁个周萍，竟然看透仔我个心。从搿个一刻开始，我忘记脱周萍个身份，搭仔年龄，我拿伊视作知己。 突然之间，我调过身去，哈啦，拿伊拉入怀中。我拿自家对伊个冲动、爱慕、同情，统统推到仔伊个门前。所以说啊，两家头成就仔一个勿该成就个孽缘。 这一段回忆，引起了很大的反响。到北京啊，到大学里面啊，到天津演出，还有到台湾呢，都对这一段的话说我们，就是改得好。 因为曹禺搿个原著当中呢是没个，但是呢肯定也感到蛮新鲜，因为搿个一部分呢，我伲搿个作家啦、创作个人员啦，写得蛮精彩。 那么观众们也特别的喜欢听，就是话剧里面没有的东西，而我们评弹里面把它挖掘出来的那些新的那个创作的故事。 萍。 搿个一声萍，赛过拿周萍梦头里向喊醒哉，要紧拿把扇子去还拨伊。 这把扇子，您还留着它干嘛？您 烧了吧。 不，这把扇子是我的生命，我要把它永远永远地留着。我是脱水荷花心已枯。你是阳关清水来滋润我。一曲惊动梦花魂，声声慢似钟朝回。悔当初年少轻狂太糊涂。 开公，哪有回头箭？我繁漪从不悔当初。既然你救了我，岂能够抛撇我？离开你，复活的荷花也将枯。 我是朝朝是这上司过，愧疚深深，对不起，从弟家父。 你最最对不起的那个人，是你曾经引诱过的痴魔。 您疯了！ 你欺他今生今世，一滴泪，你不能见了新世界，就将他孤孤单单是其中多。 昔人是有因无故，难道你繁漪没有丝毫过？你怎能够得得别人责怪我？况且周家素来重体面，有情人何必动干戈？ 第一次听你说体面，告诉你周家背后罪恶多，告诉你，你是一个私生子。 你休要胡言乱语来颠倒。 是你爹爹最最他告诉我。 繁漪啊，我劝你高抬贵手，来看书从今后，你走你的道，我走我的路，我们各行其道奔西东。 我是什么路？是母亲的路，还是幸福的路？